చలికాలంలో వచ్చే సమస్యల్లో దగ్గు, జలుబు, జ్వరం ప్రధానమైనవి. అలర్జీ, ఆస్తమా, పొడి వాతావరణం ఇలా అనేక అంశాలు ముఖ్యంగా దగ్గు వంటి సమస్యకు కారణమవుతాయి. దగ్గు తగ్గించుకునేందుకు ఔషధాలను వాడుకుంటూనే జీవనశైలిలో మార్పులు చేసుకోవాలి. ఇలా చేయటం వల్ల దగ్గు నుండి ఉపశమనం పొందవచ్చు. చలికాలంలో శరీరం మొత్తం నిర్జలీకరణకు గురవుతుంది. ఇందుకోసం తగినంత నీటిని శరీరానికి అందించడం ముఖ్యం. తరచుగా నీటిని తాగడం అలవాటుగా చేసుకోవాలి. దీనివల్ల గొంతు తడియారకుండా ఉంటుంది. గోరువెచ్చని నీటిని తీసుకోవడం వల్ల మంచి ఫలితం ఉంటుంది. పొడి దగ్గు తగ్గేందుకు వేడి నీరు సహాయపడుతుంది. దగ్గు సమస్యలతో బాధపడుతున్న వారు గొంతులో గరగర ఉండి ఉపశమనం కోసం పెప్పర్మెంట్లు, మెంతాల్ వంటివి చప్పరించడం వల్ల ప్రయోజనం ఉంటుంది. గొంతు కఫాన్ని, ఇన్ఫెక్షన్ తగ్గించడానికి తేనె బాగా ఉపకరిస్తుంది. దగ్గుతో బాధపడుతున్న వారు కొద్ది మొత్తంలో తేనె తీసుకోవడం వల్ల ప్రయోజనం ఉంటుంది. వేడి నీటితో స్నానం చేయడం వల్ల జలుబు, దగ్గు వంటి సమస్యలు చలికాలంలో దరిచేయకుండా చూసుకోవచ్చు. చలికాలంలో వాతావరణం పొడిగా ఉంటుంది. దీనివల్ల దగ్గు సంఖ్య అధికమవుతుంది. రోజుకు ఒకసారి ఆవిరి పట్టడం వల్ల మంచి ఫలితం ఉంటుంది. దగ్గు వచ్చే సమయంలో గోరువెచ్చని నీటిలో కొద్ది ఉప్పు వేసి పుక్కిలించాలి. అలాగే పసుపు, మిరియాలు కలిపిన పాలు తాగటం వల్ల దగ్గు త్వరగా తగ్గుతుంది. తేనె మరియు అల్లం నుండి తీసిన రసాన్ని సమాన మొత్తంలో కలపాలి. ఒకవేళ దీని రుచి నచ్చని ఎడల ఒక గ్లాస్ గోరువెచ్చని పాలలో ఈ మిశ్రమాన్ని కలిపి తాగటం వలన దగ్గు, జలుబు నుండి ఉపశమనం పొందవచ్చు. రోజు ఈ మిశ్రమాన్ని తాగటం వల్ల ముక్కు, గొంతు భాగాల్లో విశ్రాంతి లభిస్తుంది. హాయ్ ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి. అలాగే మరిన్ని అప్డేట్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. థ్యాంక్ యూ.